노트북이나 본체에 USB 포트가 부족해서 매번 뺐다 꼈다 하느라 불편하셨죠? 넥스트유 8포트 유전원 USB 허브 하나면 모든 고민이 해결됩니다. 이 제품은 총 8개의 USB 3.0 포트를 제공해 다양한 기기를 한 번에 연결할 수 있습니다. 특히 전용 어댑터를 사용하는 유전원 방식이라 전력 소모가 큰 외장하드를 여러 개 연결해도 인식 끊김이나 속도 저하 없이 아주 안정적이죠. 프리미엄 알루미늄 소재를 사용해 내구성이 뛰어나고 스탠드형 디자인으로 책상 위 공간도 적게 차지합니다. 5Gbps 초고속 데이터 전송까지 지원하는 이 허브로 더 쾌적하고 강력한 작업 환경을 구축해보세요.